안녕하세요 여러분. 오늘은 다시 야구 영상을 찍어봤는데요. 야구 영상을 촬영했기 때문에 이번엔 다시 저의 강속구를 보여드리겠습니다. 저의 강속구입니다. 이건 진짜 야구입니다. 다시요. 저의 주소는 약 100km 정도 나오겠습니다. 그리고 먼저 이번은 체인지업을 던져보겠습니다. 그리고 체인지업은 떨어지지 않습니다. 다시요. 좀 떨어지는 느낌을 받았다면 댓글로 좋아요 아니면 싫어요를 댓글에 남겨주시면 좋겠습니다. 할게요. 직구. 그러면 이건 다시 직구 보여드리겠습니다. 또 던지고요. 체인지업도 똑같은 속도에 던져보겠습니다. 어떻습니까? 괜찮습니까? 안 좋습니까? 이번엔 언더 사이드 투수의 걸 보여드려요. 저는 사이드 유형의 투수가 아니어서 로만 양해 부탁드리겠습니다. 구독! 다시요. 언더 직구를 언더 사이드, 우선 사이드를 보여드리겠습니다. 직구 그리고 체인지업 잠깐요. 다시 보여드리겠습니다. 그리고 던지고요. 언더 체인지업. 언더 체인지업은 저못 듭니다. 언더 체인지업은 저도 못 던지니 양해 부탁드립니다. 양해를 부탁드리는데 여러분 구독은 하셨죠? 구독, 좋아요 한 번씩 부탁드립니다. 다시 이러고 던집니다. 우선 오늘은 여기까지 하고 영상은 마치도록 하겠습니다. 여러분 저가 볼 치우는 것까지만 보여드리겠습니다. 저는 지금 박지훈의 야구 매니아라는 곳에서 하고 있는데요. 거기로 오시면은 저희 친필 사인을 드리겠습니다. 저와 시간이 겹친다면요. 그럴 때 친필 사인을 드리겠습니다. 저 보기 어렵습니다. 유튜버여서. 그러니까 구독, 좋아요, 그리고 100명 되면은 제가 한 명한테 기프트카드 10,000원을 쏘겠습니다. 한 명한테. 100명이어서 만약 10,000명이 된다면 1000명일 땐 이벤트를 안 하는데 10,000명이 된다면 저희 야구 사인볼 하나를 드리겠습니다. 그러니까 박지훈의 야구 매니아 인스타그램도 있대요. 그러니까 많이 놀러와주세요. 감사합니다. 안녕.